దేవసేన, go and stand beside your boyfriend. All my ప్రజలు will look that I took decision right or wrong. ఏడ్ చేస్తాను ఎట్టు మొఖం దానా? మీరేట్ చెప్పారు అదే చేస్తాను కదా. నీ మొఖం చేస్తాను, నీకు ఇంగ్లీష్ రాదా? నేను హస్బెండ్ చేసింది బల్లాల దేవుడు. వాట్? బల్లాల దేవ్? నేను ప్రేమించింది మనసిచ్చింది కట్టప్పకే. దేవసేన నన్ను ప్రేమించిందా? సూపర్. ఏం చెప్పాలి? రాజమాత ఐఎమ్ ఎక్స్ట్రీమ్లీ వెరీ సారీ. దేవసేన నన్ను ప్రేమించిందట, నాకిచ్చి పెళ్లి చేసి. ఏం నాలాంటి కట్టు బానిసిన 9 నెలల్లో నీ చేతిలో పెడతాను, సరేనా? తల మీద ఏకలే లేవు కానీ నీకు దేవసేన కావాలా? నోరు మూసుకుని వెళ్ళి తల మీద నూనె రాసుకో. రాజమాత గుండు బై 2, నువ్వు నోరు మూసుకుని ఉండు. చూస్ మీ బాహుబలి, ఐ గివ్ మాట టు బల్లాల దేవా అబౌట్ దేవసేన. రాజమాత, టు వృద్ధాప్య పెన్షన్ లేడీ, హౌ యూ గివ్ మాట వితౌట్ మై పర్మిషన్? వాట్ ఈస్ దిస్ ఎక్స్టెన్షన్ వితౌట్ ఎనీ ఇంటర్మిషన్? యూ ఆల్సో నో ఇంగ్లీష్, నో స్టడీడ్ ఇన్ బెండపొడి. కొంతకన్నా నా ముందు ఇంగ్లీష్ మాట్లాడతావే నాయక. ఆ చెలికెత్తును